నమస్కారం గురుగారు. నమస్తే అమ్మా. గురుగారు కార్తీక మాసం అనగానే మనం దీపారాధన చేస్తూ ఉంటాం. 365 ఒత్తులతో దీపారాధన చేయటం సర్వశ్రేష్టమని ముఖ్యంగా దీపోత్సవాలు చేస్తూ ఉంటారు ప్రతి గుడిలో కూడా. కార్తీక మాసానికి ఈ దీపానికి ఉన్న సంబంధం ఏంటండి? అంటే దీపాన్ని ప్రతినిత్యం దీపారాధన చేయడం విశేషం. హ్మ్. ఇంట్లో దీపం వెలిగిస్తే అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మీలితం ఏన తస్మై శ్రీ గురవే నమః. దీపం అనేటువంటి గురుస్వరూపం. హ్మ్. గురువు అనేసరికల్లా మనకు జ్ఞాపకం వచ్చేటువంటి వాడు దక్షిణామూర్తి. హ్మ్. సదాశివ సమారంభాం వ్యాసశంకర మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం అని. హ్మ్. ఏదైతే ఒక గదిలో చీకటిగా ఉన్న గదిలో దీపాన్ని వెలిగించినట్టుగా అంధకారంతో కొట్టుమిట్టాడుతున్నటువంటి మనిషి తాలూకా జీవితంలో జ్ఞానం అనేటువంటి జ్యోతిని వెలిగించడం గురువు తాలూకు లక్షణం. హ్మ్. ఆ స్వరూపంగా నిత్యం మనం దీపారాధన చేస్తాం. శివుడు కూడా జ్యోతిస్వరూపంగా ఉన్నాడని చెప్తారు. హ్మ్. శాస్త్ర ప్రకారంగా ఒక జ్యోతియే శివుడు. అందులోంచి బయటకు వచ్చినటువంటివి ఏవైతే భావాలు ఉన్నాయో మన కోసం అని చెప్పి ఒక స్వరూపాన్ని తీసుకోవడమే తప్ప శివపరమాత్మ నిర్వికార నిర్గుణ స్వరూపుడుగా చెప్పబడుతుంటాడు, జ్యోతి స్వరూపంగా ఉంటాడు. అందుకు ఆ జ్యోతిని వెలిగించడం అనేటువంటిది ఏదైతే ఉందో అది శివుని ఆరాధనగా భావన చేస్తాం. కార్తీక మాసం ముఖ్యంగా శివకేశవులు ఇద్దరు ఆరాధన జరుగుతుంది. ముఖ్యంగా మన ఈ తెలుగు రాష్ట్రాల్లో శివుని యొక్క ఆరాధన ఎక్కువగా చేస్తాం. మన సాంప్రదాయం ఇది. సంప్రదాయాన్ని గౌరవించాలి. ఆచార ప్రభో ధర్మ ధర్మస్య ప్రభురచ్యుత అన్నారు. ఆచారం ఏదైతే ఉందో అది విశేషం. శాస్త్రం అనేటువంటిది విశేషమే కానీ ఆచారం దానికన్నా ముఖ్యం అన్నారు. ఆచార ప్రథమో ధర్మ, ధర్మానికి ఆచారం ముఖ్యం. ధర్మస్య ప్రభురచ్యుత, ధర్మానికి ప్రభు ఎవరు అంటే విష్ణువు, మహావిష్ణువు అని చెప్పబడింది. కనుక విష్ణు సహస్రనామాల్లో ఈ ఆచార నియమాలు ఏవైతే ఉన్నాయో, ఏ ప్రాంతానికి ఏ ఆచారం చెప్పబడిందో పూర్వీకులు ఎంతో ఆలోచన చేసి చెప్తుంటారు. కనుక మనకి ముఖ్యంగా శివుని ఆరాధన జరుగుతుంది. అలాగే జ్యోతిస్వరూపంగా శివుని ఆరాధన. అందుచేత ఇంట్లోనే దీపారాధన మనం దీవాలి మొదలుకుని అమావాస్య మొదలుపెట్టి కార్తీక మాసం అంతా అయ్యే వరకు కూడా పూర్తిగా చేయడం అనేటువంటిది మీరు అన్నట్టుగా 365 ఒత్తులు వెలిగించడం. అంటే దానికి ఏమైనా సంకేతం ఉందా? ఇప్పుడు 365 సంవత్సరానికి 365 రోజులు ఉంటాయి కదండి. మరి ఆ సంవత్సరం అంతా కూడా మనం సుసంపన్నంగా ఉండాలని, ఆ శివుడి ఆశీస్సులు మన మీద ఉండాలని మనం సంకేతంగా 365 ఒత్తులు వెలిగిస్తామా? ఖచ్చితంగా అదే ఉద్దేశం. అయితే ఇంకొంచెం లోతుగా వెళ్తే ఏమవుతుందంటే మనకి ఏదైనా ఆ తర్వాత రోజుల్లో కార్తీక మాసం గడిచిపోయిన తర్వాత నెక్స్ట్ కార్తీక మాసం మరలా కార్తీక మాసం వచ్చే లోపల నిత్యం మనం ప్రతి ఇంట్లోని సూర్యోదయ సూర్యాస్తమయాల్లో 99.9% దీపారాధన చేస్తారు, దీపం పెడతారు. కానీ అనుకోని కొన్ని సందర్భాల్లో ఏదైనా అశౌచం రావచ్చు, మృతాశౌచం కానీ జాతాశౌచం కానీ. ఆ సందర్భాల్లో దేవుడిని ముట్టుకోవడం కానీ దేవుడి గదిని తెరవడం కానీ అక్కడ దీపం పెట్టడం కానీ జరగదు. కానీ ఆ సందర్భంలో కూడా దీపారాధన చేసిన సత్ఫలితాన్ని ఈ 365 రోజులు 65 ఒత్తులు వెలిగించడం వల్ల కలుగుతుంది. ఆ విశేషమైన ఫలితం కలుగుతుంది. అందుచేత ఒకవేళ అలాంటివి ఏమైనా మిస్ అయినా, అదే మన ఊరు ఏదో పెళ్లికనో ఇంకోటనో ఏదైనా పండగ పబ్బానికి ఎక్కడికైనా వెళ్తే మనం ఆ రోజు దీపారాధన చేయలేకపోతే దానికి కూడా ఇది ప్రతీకగా రాబోయేటువంటి సంవత్సరం అంతా కూడా మనం దీపారాధన చేసినటువంటి సత్ఫలితాన్ని కలిగించడానికి ఈ 365 రోజులు 365 ఒత్తుల దీపాన్ని వెలిగించడం జరుగుతుంది. ధన్యవాదాలు గురుగారు. నమస్తే.